আজিৰ এই গ্ৰেণ্ড ফিনালেৰ শুভক্ষণত আমি এটি সুন্দৰ ক্লাছিকেল নৃত্যৰে আৰম্ভ কৰিব বিচাৰিছোঁ। এই সুন্দৰ ক্লাছিকেল নৃত্য আৰম্ভ কৰিব আমাৰ মাজত ধৰিত্ৰী আৰু তেখেতৰ সহযোগীয়ে। গতিকে সকলোৱে এটা জোৰদাৰ হাত চাপৰি হৈ যাওক ধৰিত্ৰী এণ্ড কোমলৰ বাবে। আজিৰ এই শুভক্ষণত আমি এটি সুন্দৰ ক্লাছিকেল নৃত্যৰে আমি এই আদৰণি নৃত্যটো আমি আপোনালোকৰ আগত দাঙি ধৰিছোঁ। গতিকে সকলোৱে পুনৰবাৰ এটা জোৰদাৰ হাত চাপৰি হৈ যাওক। Thank you.
অপুগর আলো ভাই আবাক পানি সোনা ফিনালে তো কিবিকা কাঁতে বলি সে ভগবান গণেশ মামা পালা বলে সোনা মাম লঙ্কান তো দগ লাগাং দরিত্রী আর কব আদন করে দগ লাগাং লেখটা আর লেখরা আবাক আপঙ্গ তানি এসি সুসেন কোকি গেরেন নাম সে তানি সোনা মাগের তারু সব টাকা মাম লেখটা আপঙ্গ কুমরুক সুদুং রগামা আপঙ্গ সালু ভাই Tani so nam se season 1 so grand finale so pala kora taka ma kumruk sudung se tani esi season so ki gerren nam tani so nam odok taka ma mo sondon pegu nolum boruk sudung kumruk sudung raga ma apung aila no ei odok ngo ataro ma ngok le dularu airu pe kangkan ne gozias ngoluk se যদি ধুনিয়া লাগিছে এবাৰ জোৰদাৰ হাত চাপৰি দিয়ক প্ৰথম আমাৰ প্ৰতিযোগী জুনায়ৰ ফাউলিনা ফাউলিনাক আমি মঞ্চত বিচাৰিছো ফাউলিনা দক আমি মঞ্চত বিচাৰিছো সকলোৱে জোৰদাৰ হাত চাপৰি আদৰণি জনা হওক तीसरे बादशाह हम हैं सोना सोना बाबा सोना सोना बाबा सोना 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 मेरे सोना रे सोना रे सोना रे दे दूंगी जान जुदा मत होना रे मैंने तुझे मरने में जाना हुआ तो सूरत ना मत होना रे वो मेरे सोना रे सोना रे सोना अरे रफ्तार रफ्तार देखो आप मेरी लड़ी है to
Wow! Paulina, Iman Thuniya Lise Tumar Dance 2. Hoynai Baru Rice. Tebar Zudar Hat Sapori Diyo. Agordu Iman, Iman Zudar Nasi. মই বিচাৰিছোঁ আমাৰ যিসকল অডিয়েন্স ইয়াত হলত গোটেই উপস্থিত আছে সকলোৱে মিলি এবাৰ জোৰদাৰ হাত চাপৰি দিয়ক ধন্যবাদ যা নাম নাম ফিল্ম দ অজয়কে তুমতে ইয়াপি ইয়াপি থাক যা নাম নাম ফিল্ম দ অজয়কে তুমতে ইয়াপি ইয়াপি থাক পঢ়িলি না দা ওকে ছ নাম নাম কালাং আছিন চ পক্ষে পক্ষে থাক তোলকে পক্ষে থাকি পক্ষে পায়ে পক্ষে থাকি অরক সিলটু গ্র্যান্ড ফিনালে অরক কাপ কাটন জাজেস কিরে দে বলুন হিন্দা কল পায়ে গিতে মনি সকল কথা দায় আগাম কল কথা দালা এই কাপ আন্তন তে বহুত ধুনিয়া হইছে কস্টিউম বহুত ধুনিয়া লাগিছে ধুনিয়া পারফরম্যান্স আর বেস্ট অফ লাক এনে কি পারফর্ম কই থাকা হ্যাঁ গুড লাক ফর ইওর ফিউচার থ্যাংক ইউ সো মাচ জাজেস অতক থ্যাংক ইউ সো মাচ দাও ওভার নম্বর সকল মো পদব নম্বর রেজাল্ট মো লল দে পলু বিয়ে কো সা বাই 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 অতক গিতি স্পার কিসকো বুলায়া যায় সকম সুপাক সুপাক স্টেট সব গগলি দিয়া জুনিয়র ক্যাটাগরি ডক দিব্যতি দলেমা জুরদার হাত সাপরি আমি আদরণী জানা হক আমার প্রতিযোগী দিব্যজ্যোতি দলে রলক পয়া পাগরে গাবা জাজেস মাংগে সুনাম জাজেস কাপা আন্তন মলু তাতন নাম দুম মলু মাংগে সুনাম জাজ দিনেশ কামাত কলক কাপা আন্তন দিব্যজ্যোতিক সহ নাম দে ফার্স্ট অডিও ডিজিটাল যিটো তোমাৰ ডান্স প্ৰথম ষ্টেপ মানে ভাল লাগিলে প্লাছ নেক্সট লেভেল তোমাৰ যিটো নেকি চলো মজা লাগিলে ফেণ্টাষ্টিক ধুনীয়া হৈছে
Boria. Okay. Thank you, sir. Thank you so much. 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 इस बार हम मंच पे बुलाने वाले हैं जूनियर कैटेगरी के ओके ओके हम बोलेंगे उसका नाम सो गोलू ए इतना स्पेशल है क्या हां क्योंकि ब आंगरूप गोलक सिनमा गोलक मुरकों कुमसुंग दुंको दकलन मुरकों कुमसुंग दुंको दकलन लुमानदुन दा गोलक कैपिटल मिसिंग लोक कैपिटल गुगम लोक कब अंकिता तोले रलक भैया बगम बगर অঙ্কিতা দলের বাবে জোরে হাত চাপড়ি সকলে মিলে মই বিচাৰিছিলোঁ চন্দন দা আৰু মই এটা গ্ৰেণ্ড এণ্ট্ৰি মাৰোঁ এই গীতেৰে কিন্তু চন্দন দা বৰ বেয়া পালোঁ দেই আপুনি সহযোগ নকৰিলে টেকনিকেলি অলপমান বুজি নাপালে হয়তো বেয়া নাপাবা তুমি নেক্সট টাইম চিয়ৰ আমি কৰিম নহয় নহয় ট্ৰেকটো ঠিকে আছিল আপুনি নানাছিলে আচলতে মোৰ মানে কি বুলি ক'ম এতিয়া গৰমটো বেছি আৰু লগতে অলপ ওজনটো বেছি ন সেইটো কাৰণে এইটো গানত চাপি আহিব মন নাই মানে কিন্তু নেক্সট টাইম হয় নাই বিচাৰিছে নাই চন্দন দা আৰু মোৰ এটি এন্ট্রি মানে ট্র্যাকারে এন্ট্রি বিচাৰিছে নাই ইয়েস অর নো ইয়েস কইছে সো নেক্সট টাইম তো আহিবই লাগিব সিওর সিওর এতিয়া আমি আর বেশি কথা না পাতো আমি জাজেস কেটা হুদি লম কি দিব নে কি কোয়া নিশ্চয় নিশ্চয় আমি জাজেস লৈ আহু এবাৰ অঙ্কিতা মুলম্পে আগত খুব নক ডান্সম কাল দু মুজে মিসিং নেই আতি হিন্দি নেই তো আসামিস বলো আচ্ছা আচ্ছা দিমান डिमांडिंग है बहुत अच्छा ओके ओके आपका डांस हम लोग पहले से देख रहे हैं फर्स्ट सीजन से उधर से आप बहुत इवॉल्व होके आया आज आपका जो थुमका है पहले से ज़्यादा बहुत डिफरेंट लग रहा थैंक यू और बहुत एनर्जेटिक है बहुत अच्छा लगा ऐसे ही करते रहना विश यू ऑल द बेस्ट अंकिता थैंक यू गुड लक अंकिता तुम्हें अलग मिसिंग तो शिकिबा के हाँ তোমাৰ মামী পাপাক ক'বা মই তলে লিখোঁ চ' মিচিংটো মই জানিব লাগে গতিকে মিচিংটো শিকি ল'বাগৈ দেই থেংক ইউ ছ' মাছ জাজেছ থেংক ইউ ছ' মাছ অংকিতা আমি তোমাৰ ৰিজাল্টটো পাছত জনাম থেংক ইউ বাই গীতি হয় এইবাৰ সময় আহি গৈছে আমাৰ পৰৱৰ্তী প্ৰতিযোগীক মঞ্চলৈ আমন্ত্ৰণ জনোৱাৰ আৰু এইবাৰ জুনিয়ৰ কেটেগৰীৰ শিল্পা মেডক শিল্পা মেডকৰ বাবে এবাৰ জোৰদাৰ হাত চাপৰি
কিবা হয়ে আছে তো আজ ইমারি হল আইদাক না দাদা হলো হুকুম দক্ত পা নাম পা মল পাক মানে মা মল পাক মা দাদা মো পা মানা যে একদম পা মল পাক না কব না ভাল না লাগিল ন নাগিন ডান্স তো ভাল লাগিল জানো নাসি মা আর এবার সাবর মন কইছে না মন কইছে না এবার এবার ইয়েস অর নো Yes. Subak kalau gitu mau negaram kapolai, gak kedam tuh pakai pakai mau impai tak gua. Gitu mau apa ibu break please? Break lah, kau ibu please. Tiga saya mau kori minu logar apa nih kori balik. Sure sure sure. Ebar no kori lama bare bare repeat korai. Oh, tiga saya. So track please, aku ibu. Mau etal hati ya saya, ibu mau main aku ya tuh. Come on. Ya, mau আসলে মানে গাঁও থকা মানুষ এই কারণে আমার এটাই মানে মানে ইমান নজানো মানে বেহুশ হয়ে যাব বেশি কই না থাকবে বেহুশ হয়ে যাব ওকে মই বেহুশ হোৱা নাই মই ছোৱালী মানুহ মইহে বেহুশ হ'ব লাগে মই হোৱা নাই কিন্তু সো আমি অলপ ধেমালি কৰিলোঁ এতিয়া সে বুক সোনাম দম ফিন্দা কাপা আনতো জে সে মেডো গমসক সোনাম দম কাপা আনতো জি তা পোলাই গলো জাজেস কৰি দম কাপা আনতন আজি ফাইনালিস্ট তুমি হৈছা কেনেকুৱা লাগিছে
ভাল লাগিছে জোর বল তো ভাল লাগিছে রাগামা তার বেগ দুন বো ফাইনি রিসপেক্ট বো পয় মানম পয় মিটু আরো জোর বল তো ভাল লাগিছে আমার রেকর্ড রাগামা ইয়াপাকো বুক লাগাঙ্গ বহুত দুনিয়া করিছ ভাল করিছ উজ্জ্বল ভবিষ্যৎ কামনা করিছো ওকে ধুনিয়া লাগিছে বাকি অল দা বেস্ট থ্যাংক ইউ স্যার জি अभी हम मंच पे बुलाने वाले हैं जूनियर कैटेगरी के पूजा टाइप गामो की पूजा टाइप के लिए जोरदार तालियां टाइट कला गंगा चल छैया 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 चल छैया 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 चल छैया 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 सारे इश्क की छाओ चल छैया छैया सारे इश्क की छाओ चल छैया সেমিফাইনেল মেগা অডিশন বঢ়িয়া হয়েছে বিট বহুত ক্লিন হয়েছে এটা দুটা কবাত নেভার মাইন্ড ধুনিয়া হয়েছে best of luck for your future thank you sir may god bless you thank you sir asol ekdom holo holo manga sona jage skilo dobben mona asol ekdom oroke holo puja tait kolo ben asol ekdom nok rejalle molo ajjo komlo biye khu odok sopak sekom sekom boksa lagi sopak state sob boksa lagi pahi regon ma junior category dok pahi regon gota talia ho jaye bhai rolak bhai apko apunga गायनोकोलॉजिस्ट डॉक्टर सिन्हा मैं बोल रही हूँ वाइफ प्रेग्नेंट है लड़की है अबॉर्शन करना था ये किस
कर रहे हो आप? क्या बात कर रहे हैं? लड़का चाहिए होगा आपको? नहीं, लड़का नहीं, लड़की ही चाहिए थी। तो फिर क्यों करा रहे हो अबॉर्शन? क्योंकि रेप हो जाएगा इसका। ইমান সুন্দর একটা মেসেজ এই আইরু পাইনে মেসেজ কলো আড়ালো বিদু তৎপর নাং পাহির এখন কলো আদম তালে তো কোরিওগ্রাফার আছে এখন কিসান স্যার সো বগ লাগাং ইন্দা ইয়াপা কো আপুঙ্গ আর কই আপুঙ্গ সকলো আবেগিক হয়ে গৈছে আপুঙ্গ আপুঙ্গ আমি লোকে মিক্সেল লেন পালেন বম না এদুম আঙুল টানিয়ে আমি বড় সোনকালে আবেগিক হোম আমি যেহেতু ইমান ধুনিয়া একটা নৃত্য আর সবকে আবেগিক করে তুললে দকলগাঙ্গ ন কিষাণ সার মেশিন ডাঙ আসে লাগতো বুঝে অরক কান কান পলাং কান না তোরকে অলু জাজেস করে দেন তাত পলাই জাজেস মেগাং ডেজেল বুমিং অল তাত পলাই কাপা আন্তন আমার সরি সরি ইট ইজ এটা মায়ে এইটো বুঝি পাব বস্তুটো তো ধুনিয়া কনসেপ্ট লৈছা তুমি ওকে মই দেখি আহিছোঁ মোৰ চকুৰ আগত মোৰ এনেকুৱা ইনচিডেণ্ট হৈ আহিছে মই দেখি আছোঁ মোৰো ফিল হৈছে কিবা এটা ঠিক আছে মোৰ ভাল লাগিছে তোমাৰ ফিল এটা আহিলে কিবা এটা তোমাৰ যিটো মেছেজ পুৰা কানেক্ট হৈছে মোৰ অঁ তথাপি মই ৰখিব নোৱাৰিলো চৰি এণ্ড থেংক ইউ চ' মাছ আমাক এনেকুৱা এটা মেছেজ দিব পৰাৰ কাৰণে ওকে বাকী
এনেকুৱা পারফরমেন্স মই ইমান দিনে জাজ বহিলো মই মই দেখা পোৱা নাই ইয়াত এণ্ড থেংক ইউ সো মাছ এণ্ড উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ ধন্যবাদ থেংক ইউ স্যার সিদ্ধ গাই কাঙ্কান অপমলম লাঙ্কান তো এই সো বক কোরিওগ্রাফার দফিন দল কালে মানে সে কোন রে লামকুলককে দুঙ্গেলা সিদ্ধ গাই প লাঙ্কান রে সে কোন কালে মানে কালাপ দগা গত মলাকো আৰু একটা জাজ লোক তাত পলাই গলক আগাম স্যার কলক তাত পলাই গলো কাপ আন্তন আগাম স্যার বহুত ধুনীয়া হৈছে নো ওয়ার্ডস বাট দিস ইজ ফিনালে ডোন্ট গেট মাচ ইমোশনাল ডান্সত ইমোশনাল হবই লাগে ইউ গট দ্য ফিল সেইটো তোমাৰ টেলেণ্ট গানত তুমি সোমাই গৈছা প্লিজ ডোন্ট ক্রাই পানী অলপ প্লিজ পানী অলপ পানী অলপ কোনোবাই যদি তাইক দিয়ে পানীটো খাই লোৱা পাহি ঠিক আছে অ'কে ধুনীয়া হৈছে জাষ্ট উইছ ফৰ ইউ তুমি আৰু আগুৱাই যোৱা এণ্ড আৰু আমাৰ কমিউনিটিক আগলৈ লৈ যোৱা থেংক ইউ ফৰ ইয়ৰ পাৰফৰ্মেঞ্চ এণ্ড বেষ্ট অফ লাক ফৰ ইয়ৰ ফিউচাৰ এটা ৰিকুৱেষ্ট তোমাৰ কোৰিয়াফি কোনে কৰিছে কিষাণ স্যার এবাৰ মাতি দিব পাৰিবা নি স্যার প্লিজ কিষাণ স্যার নকলে দুটা কমপ্লেক্স কল আৰাস গাত কো আনম মলো ৰাগা মাৰালো কাঙি চুব বম দা মহেতু আৰু শিলং কো সেম্প মহেতু মলো আৰু আকো আপুন পেগো সকাল নু কোনা পাঙ মহেতু যেহেতু কে আপুন পেগো মলক দিআই দি লিটল সেম দা ফাস্ট রানার সাপ ইলাং মলো গুগাম আৰালো গাত কো আৰু গুগাম মলো কোনে কো সত্য গাই কাঙ্কান বা সলাং মলো আৰালো লাঙ্কান তো এনেকুৱা যেন লাগিছে আৰু এটা আপুন পেগো আজি এই মঞ্চ জন্ম হৈছে তেনেকুৱা লাগিছে তাৰ বাবে মই বিশেষ কৈ অশেষ ধন্যবাদ দিব বিচাৰিছো টানি এছ'চিয়েচন অৰ টানি এছ'চিয়েচনৰ সভাপতি মনোৰঞ্জন টাইট ডাঙৰীয়াক আৰু তেখেতৰ সমূহ সংগীবৃন্দক মই বিশেষকৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ বুলু কলবে আছে লিখদো আৰু কেং আছে লিখলি দিওঁ চ' আৰাং চ' মোলোক প্ৰগ্ৰাম ডাইৰেক্টৰ ডেজেল মিলি কলপচিন্দা মিগাং ডেজেল কলপিন্দা আছে লিখলি দিওঁ সিদ্ধ গাই কাংকান পৰা হিডেন টেলেণ্ট কৰি দিম লালেন নাম লগাং প্লেটফৰ্ম আকৌ বিদোঁ দক লগাং লেখোদা আপোনাৰ লগ পাই আপাকো টানি এছ'চিয়েচন দক লগাং চ' চেংলো কোৰিঅ'গ্ৰাফাৰ আৰু সিদ্ধিক কাংকানক লংকান্ত কোৰিঅ'গ্ৰাফাৰ কাহা চে হোৱা স্যার মে একচুয়ালি সিমেন চাপরি ধেমাজি ডিস্ট্রিক্ট জি আপ আপনি এই সিজ কো কিউ আপনি সিলেক্ট কিয়া ক্যুকি স্যার অভি না ক্যা হো রহা অভি কা অভি কা টাইম পে স্যার হর কোই এসেই কর রহা হ্যায় তো হাম লোগ কা ডান্স কা থ্রু সে হাম লোগ ইয়ে দিখানা চাহতে হ্যায় কি ইয়ে আগে জা কে ইন ফিউচার জা কে না হো আগে ইয়ে ভিডিও দেখ কে আপ বহুত লোগ ইন্সপায়ার ভি হোঙ্গে তো হাম লোগ কা মোটিভ ইয়েই থা কি আগে জা কে কোই ভি ইয়া मेन हो स्पेशली तो मेन ही करता है कि पेरेंट्स क्या बोलते हैं कोई बात नहीं कोई बात नहीं क्या नाम बताया आपका किशन तमंग रुलाने वाले को हम छोड़ेगा नहीं रुलाते कि वो गलत टच हो गया इधर थैंक यू हम लोग को इंस्पायर करने के लिए और ये आपका एक के थ्रू से आप वैसे आप जो दिखाना चाहा कम्प्लीटली दिखा हमें यस सर ऐसा नहीं कि मतलब कहीं छूट गया वैसे ठीक है बहुत अच्छा लगा थैंक यू सो मच अगेन थैंक यू सो मच जाजेस और थैंक यू सो मच नलो कोलो बेन कोला से लगदुम आको नलो मृक्षे को गोलो रिजल्ट लगा गन लो आज वेट फोटो को थैंक यू एवरीवन एंड थैंक यू तानी सोनम कि हम लोग को इतना अच्छा स्टेज या मेरे बच्चे लोग को इतना अच्छा स्टेज है थैंक यू सो मच एवरीवन थैंक यू सो मच থেংক ইউ যেতিয়াই এইবিলাক দেখোঁ তেতিয়াই মানে আৱেগিক হৈ যাওঁ তুমি আৱেগিক হৈছানে হয় খুবেই এক আৱেগিক মুহূৰ্ত আছিল আৰু কি ক'ম আৰু পুনৰবাৰ এইটো কাৰণে মই অশেষ ধন্যবাদ দিব বিচাৰিছোঁ আকৌ এবাৰ টানি এছ'চিয়েচনক ৰাগামাৰ লগ পালে কোনাই আপাকো বেলেগ বিপ ওলাং টানি এছ'চিয়েচন ৰাগাঙা অদকে মলিনা বজক আইরম লাওয়ে মুকা সুপাক সেকম সুপাক গক্সা লাগিয়ে জুনিয়র ক্যাটাগরি ডক শিল্পা পেগু আপনা ইয়াপা কবি লিখত শিল্পা পেগু
मेरे पीछे दुनिया घूमने चल कर ले तारे तोड़ते अब भी ना तेरे हाथ में सांग लग गया नसी मद माया आम ते कांतन मंदरा अब मैं आराम बिया ना ना मिलो ना ताजा आम ते कायम न कोनेगा नक्के सी नाम से नक्के लगा पे सुसाबी गलती लो ना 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 রাগম লোক পাবো ডাইরেক্ট জাজেস করি তারপর নাম হয়ে গেছে স্যার সকল কথা দায় নেই মাঙ্গে সুনাম এগুলোকে দীনেশ কামাল স্যার বৃক্ষ লোক তার পলাই কাপা আন্তন শিল্পা ধুনিয়া এক্সপ্রেশন মিউজিকালিটি বহু ধুনিয়া হয়েছে বাকি সব ঠিকই আছে বড়িয়া ওকে বেস্ট অফ লাক থেংক ইউ জাজে সবকে থেংক ইউ শিল্পা নকল পাঙলো লাতুপা রেজাল্ট বিয়েকু